మీకు నల్లేరుతో పచ్చడి ఎలా చేసుకోవాలో చూపిస్తాను. ఇది కొంచెం దురదగా ఉంటుంది కాబట్టి కొంచెం చేతికి నూనె రాసుకుని ఈ కాడలు తీసుకోవాలి. మనం చిక్కుడుగా ఏనలు తీసుకుంటాం కదండి, అట్లా తీసేస్తే వచ్చేస్తుంది. నీళ్ళల్లో కొంచెం ఉప్పు వేసుకుని 2-3 సార్లు బాగా కడుక్కోవాలి. దాని మూలాన దురద తగ్గుతుంది. కొంచెం నూనె తీసుకుని ఈ నల్లేరు కాడల్ని ఆకులతో సహా వేసుకుని ఎర్రగా వేయించుకోవాలి. వీటిని పక్కకి తీసేసి మళ్ళీ నూనె వేసుకుని కొద్దిగా మెంతులు, కొంచెం మినపప్పు, కొన్ని ఆవాలు, కొంచెం వెల్లుల్లి, కొద్దిగా జీలకర్ర, అలాగే కరివేపాకు కూడా వేసుకుని ఎర్రగా వేయించుకున్న తర్వాత కారానికి సరిపడా పచ్చిమిరపకాయలు వేసి వేగాక పప్పు నువ్వులు కూడా వేసుకుని దించేసుకోవాలి. చింతపండు కానీ ఆమ్చూర్ పౌడర్ కానీ వేసుకుని సరిపడా ఉప్పు కూడా వేసుకుని చల్లారాక రోట్లో మెత్తగా నూరుకోవాలి. ఇలాంటి ఔషధ గుణాలున్న వాటిని మనం మిక్సీలో వేసుకోవటం కన్నా రోట్లో వేసి దంచుకోవటమే మంచిదండి.